부터 이제 이렇게 해보면 이게 큰 나무가 나란히 있다는 거는 어쩔 때는 그게 굉장히 경쟁이 심화되기도 하고 어쩔 때는 그 동지를 만나는 속성이 되기도 해요. 동지를 만나는 속성. 그래서 갑이 나무가 땅이 작은데 이게 갑들이 이렇게 붙어서 자라면 그게 갑갑한 거야. 그러니까. 그러면 갑갑하면 어떤 현상이 생기냐 이거야. 갑갑하면. 갑갑하면 어떤 현상이 생기겠어요? 우리가 이게 나무를 키우는 사람들이 항상 이 간벌 작업을 합니다. 간벌. 이게 왜 간벌 작업을 할까요? 나무가 하나가 이렇게 간목이 하나 자라는 데는 일정한 크기의 땅이 필요해요. 땅과 수분과 햇빛이 필요하죠. 그죠? 이게. 근데 이게 갑갑하면 이게 큰 나무들끼리 서로 이걸 놓고 다투기 때문에 생육이 불량해져요. 그러니까 간벌 작업을 하는 거예요. 그죠? 일정 나무를 베어줘야 되겠죠. 그죠? 나무를 베지 않으면은 생육이 불량할 테니까. 그죠? 그래서 갑갑하면은 하나의 특징 중에 하나가 햇빛이 잘 안 들어요. 그래서 여자 같으면은 자식이 잘 안 생기는 거야. 그걸 또 응용을 하면. 알겠어요? 그냥 뭐 갑갑한 걸로 뭔가 좀 답답하겠구나 이러고 말죠. 여러분들은 생각이 거기서 멈추면 꽝이야. 아무것도 아니야. 그게 어중간히 공부하는 사람들 특징이야. 그게 그냥 갑갑한 거 하나 알면 가슴이 뿌듯해 가지고 집에 가는 길이 그렇게 즐거워. 그게 근데 그 정도 되면 안 돼. 그거보다 훨씬 디테일하고 합리적이고 과학적이어야 돼. 실제로 밀림 같은 데서는 이렇게 나무가 빽빽하면 햇빛이 광량이 10% 미만으로 이렇게 지면에 도달해요. 그러니까 그만큼 해를 가린다는 거야. 알겠죠? 갑일주만 그런 게 아니라 나중에 이제 병일주를 볼 때도 이게 갑갑한 상황이 되면 아, 이 사람은 부모 저력을 못 받겠구나. 그렇게도 해석하는 거야. 뭐 이런 사람도 마찬가지지. 병일주인데 이런 경우는 신약하니까 인수가 용신 그래갖고 부모덕이 있다 이러면 100% 틀리는 거야. 그러니까 이거 부모덕이 없어. 이게 큰 나무가 가려가지고 그러니까 병화가 그늘져 있는 거야. 그래서 음지의 직업을 갖기가 쉬워. 근데 뭐 신약하니까 인수가 용신 그러니까 맨날 틀리지. 여긴 부모덕도 없었어. 일제 고등학교부터 혼자 그거 했어. 부모가 외국 가버려가지고. 알겠죠? 이럴 때도 응용을 하는 거야. 이게 가을에 나무들은 다 자란 나무라 굉장히 여기가 빽빽하다는 느낌을 가져야 돼. 그러니까 나무도 어느 때 나무냐가 또 달라. 이게. 근데 갑술생 중에 이게 수진가? 걔가 갑술갑술 기상가 그러죠. 걔가 이럴 때는 이제 이게
가로수로 보는 거야, 가로수. 이게 길의 가로수. 그러니까 남자들이 이게 갑목이 이게 늙은 나무 거거든. 남자들이 이게 기토를 보호하려고 그래. 예. 그러니까 국민 여동생이 되는 거야. 예. 사술 기문으로 이렇게 갑목들이 홀릭이 돼가지고 도로에 쭉 늘어서 있는 가로수 이렇게도 이제 이건 볼 수가 있어. 그러니까 갑갑하다는 거 갖고 무조건 부정적으로 이해를 하시면 안 돼. 알겠죠? 그래서 이제 일단 갑갑한 상황이 되면 큰 나무로 성장을 못해요. 햇빛을 제대로 못 받으니까. 그리고 물과 땅도 공유를 해야 되죠. 그죠? 치이면서 자라는 거야. 그러려면 이제 땅이 이제 좁아야 돼요. 갑갑하려면. 그죠? 네. 근데 뭐 감무 이러면 땅이 좁은 게 아니죠. 이렇게 넙지넙지 해갖고 각자 큼직한 거 하나씩 갖고 있는데 무슨 갑갑하겠어 이거는. 그러니까 이건 전혀 갑갑한 상황이 아니라고. 지지로 진술이 있어요. 그러면 갑갑한 상황이. 지지로 진술? 네, 땅이 넓은. 그러면 이제 덜 갑갑하지.